สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา วันที่ 25 เนาะ เป็นวันอังคารค่ะพี่น้อง เห็นอยู่นี่ประวัติของเจ๊ตาพารวย หลุดไปอีกแล้วพี่น้องเอ้ย ห้ามาหลายคักเนาะ 552 สามตัวบน 55 ล่าง หลุดไปของเจ๊ตาสองงวดติดครับ ขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ลาวพัฒนา ห้ามาสี่ตัว มี 6 กับ 2 เนาะพี่น้อง ให้เจ๊หัวซะเถาะ โอ้ย แอดก็หลุดไปอีกแล้วพี่น้องเอ้ย เอามาตามต่อมื้อแลงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เด่นของเจ๊ตา 4 กับ 1 ค่ะ สองตัวสี่หาง 41 43 19 18 เบิ้ลค่ะ 44 11 สามตัว 419 441 ค่ะ เด่น 4 กับ 1 ท่อกันค่ะ เน้น 41 กับ 19 สามตัว 441 ไผจะตามกับเจ๊ตาแก้มือมื้อแลงก็แคปหน้าจอค่ะพี่น้อง แคปหน้าจอแล้วไปต่อเนาะ ลาวพัฒนามื้อแลง วันที่ 25 อ.เพชรค่ะ อ.เพชรก็หลุดไปคือกัน 552 55 ล่างพี่น้อง ห้ามาคักมาหลาย หลุดสองงวดค่ะ อ.เพชร กราบขอโทษขออภัยเอฟซี หลุดไปเนาะพี่น้อง สองงวดติด อ.เพชร หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้กันคือเก่า หลุดแล้วหลุดเลย มาต่อกันใหม่วันที่ 25 ค่ะ ไผจะไปต่อกับ อ.เพชร เด่นเพิ่นให้มา 2 กับ 7 มื้อแลง สองตัวสี่หางค่ะ 27 28 74 75 เบิ้ล 22 77 สามตัวค่ะ 275 277 เด่น 2 กับ 7 เน้น 27 กับ 75 เด้อค่ะ อ.เพชร สามตัวเพิ่นเน้นหางเดียวค่ะ 277 ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ ไผจะตามต่อแคปหน้าจอ ลุ้นใหม่มื้อแลง แก้มือใหม่เนาะ คันมาอันเป่ามาตองหลายๆ นี่ หลุดหลายอีหลีเนาะพี่น้อง สำหรับแนวทางลาวพัฒนา คือห้ามาสี่ตัวนี่ 6 6 5 5 5 แล้วกันมา 2 หลุดหลาย ขอโทษขออภัยเอฟซี ล็อกโฟกัสค่ะ เลขล็อกโฟกัส 552 แล้วก็ 55 ล่างเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติแต่ละเซียน มีสองงวด ให้เบิ่งไปนำกัน เห็นไปนำกัน ถ้าชอบของผู้ใดจะตามแก้มือของผู้ใดก็เตรียมแคปหน้าจอเด้อค่ะ แคปไว้แก้มือใหม่มื้อแลงวันที่ 25 เด่นค่ะ ล็อกโฟกัสให้มา 6 กับ 5 สองตัวสี่หาง 65 64 51 50 เบิ้ลค่ะ 66 55 สามตัว 5651 665 เด่นค่ะ เด่น 6 รอง 5 เน้น 65 กับ 51 สามตัว 665 ค่ะ เลขล็อกโฟกัส แคปหน้าจอค่ะพี่น้อง แคปหน้าจอ ไผจะตามต่อกับเลขล็อกโฟกัส กราบขอบคุณขอบคุณเอฟซีใหม่ที่เข้ามาติดตามเนาะพี่น้อง กราบขอบคุณขอบคุณหลายๆ ที่มากดติดตาม กดไลค์ กดแชร์ของเจ๊ตาในช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีเก่านำค่ะ ที่เข้ามาให้กำลังแรงใจเจ๊ตาเนาะ เสียงเจ๊ตาก็บ่ใสบ่แจ้งปานใดดอกพี่น้อง ช่วงนี้เจ็บคออยู่ ล็อกเทียนทะเลค่ะ 552 สามตัวบน 55 ล่าง คืนนี้ มาเบิ่งประวัติเพิ่นอีก หลุดไปพี่น้อง 05 เนาะ มันสองงวดติด หลุดหลายกะบ่มีแนวสิเว้าเด้เนาะพี่น้อง อันเสียงบ่ฮ้องบ่ดังเด้เนาะ บ่ได้ม่วนได้ยินหยังเด้เนาะ คันหลุดหลายก็ได้เนาะ เอฟซีว่าบ่ พี่น้องป้องปาย หลุดหลายบ่มีคำเว้าบ่เจ๊ตา แม่นค่ะแม่น หลุดหลายจะบ่มีคำเว้า อ่านแนวทางก็ได้เนาะ เอา อะไรก็เกิดขึ้นได้คือว่าล่ะพี่น้อง เป็นเพียงแนวทางเนาะ หลุดไปกะมาต่อใหม่ตามต่อ มื้อแลงค่ะ วันที่ 25 เป็นวันอังคาร ล็อกเทียนทะเลค่ะ เด่นเพิ่นให้มา 8 กับ 3 สองตัวค่ะ สี่หาง 83 84 31 32 เบิ้ลค่ะ 88 33 สามตัว 831 883 ค่ะ เด่น 3 รอง 8 เน้น 83 กับ 31 สามตัวค่ะ 883 เอา ไผจะตาม แคปหน้าจอค่ะ ตามตัว แคปหน้าจอ หน้าจอ ดาดาพาปังค่ะ ประวัติของมื้อคืนนี้หลุดไปเนาะพี่น้อง ดาดาพาปัง สองงวด หลุดไปสองงวดค่ะพี่น้อง ทั้งสองตัวเนาะ แต่เด่นเข้างวดเดียวค่ะ ดาดาพาปัง ไผจะตามต่อก็มาพี่น้อง พิจารณาแนวทางใหม่ มือใหม่ไปใหม่เนาะ มือใหม่เฮาก็ไปใหม่ไปต่อ แจ้มือใหม่มื้อแลงกับดาดาพาปังค่ะ ลาวพัฒนา เด่นเพิ่นให้มาค่ะ 0 กับ 9 สองตัวสี่หาง 09 08 94 95 เบิ้ล 99 0 99 เบิ้ล 00 99 ค่ะ สามตัว 094 995 เด่น 0 กับ 9 ทอกัน เน้น 09 กับ 95 ค่ะ สามตัว เน้นหางเดียว 094 เอา ใครจะตามต่อก็แคปหน้าจอค่ะ แคปหน้าจอไว้ต่อกัน มื้อแลง แจ้มือใหม่เนาะพี่น้อง อะไรก็เกิดขึ้นได้สำหรับแนวทางคือว่าล่ะ รับสายด่วนนี่ก็หลุดพี่น้อง รับสายด่วนก็หลุด ขอโทษขออภัยแทนเพิ่นเด้อค่ะ 552 สามตัวบน 55 ล่าง ลาวมื้อคืนนี้ 24 21 เข้าตัวเดียวคือเด่น สองงวดติด ช่วงนี้เซียนหลุดหลายเนาะพี่น้องเนาะ แนวทางของแต่ละเซียน รับสายด่วนค่ะ ลาวพัฒนา เป็นของมื้อแลงนี่เด่นเพิ่นให้มา 7 กับ 0 สองตัวค่ะ สองตัวสี่หาง 75 76 03 02 เบิ้ล 77 00 สามตัว 703 770 เด่น 7 กับ 0 ค่ะ สองตัว 76 กับ 03 เพิ่นเน้นสองหาง สามตัวเน้นหางเดียวค่ะ 703 เอาแคปหน้าจอค่ะ ไปจะไปต่อกับรับสายด่วน แคปหน้าจอเนาะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ แล้วก็หลายๆ เซียนเนาะ กราบขอบบุญขอบคุณทุกเซียน ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง กราบขอบบุญขอบคุณหลายๆ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงพี่น้อง ขอให้เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอมีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ